އާދެ، މީ އަލިފް ދާލް، އަލިފް ދާލް އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް މަހިބަދޫ. މިރަށަކީ ތަރައްގީގެ ވަރަށް ގިނަ އުސްމިންތަކެއް ހާސިލް ކޮށްފައި ރަށެއް. ޖުމްލަ ގޮތެއްގަ ދަންނަވާ ކަމަށް ވާނަމަ، ހުރިހާ ވަސީލަތްތަކެއް ގާއިމް ކުރެވިފަ އޮތް ރަށެއް. މި ދެންނެވި ކަމުގަ ވީނަމަވެސް، ވަސީލަތްތަކަކީ އަބަދުވެސް ކުރިއަށް ނުވަތަ އިތުރު ރަނގަޅު ކުރަންޖެހޭ ކަންކަން ހުންނާނެ. އެހެންނަމަވެސް ޖުމްލަ ގޮތެއްގަ ހިދުމަތްތަކަށް ބަލާއިރުގަ ހުރިހާ ހިދުމަތްތަކެއް ލިބެން ހުރި ރަށެއްގެ ގޮތުގަ ފާހަގަ ކުރަން ޖެހެނީ. ރަށުގެ ތަރައްގީއާ އެއްވަރަށް ރަށުގެ ހިތްހަމަޖެހުން ބޮޑުކަން މި ފެންނަނީ. ހަމައެކަނި ބަނދަރަށް ބެލި ކަމުގަ ވީނަމަވެސް ދެފަރާތުގަ ދެ ބަނދަރު އަދި އޮޑިދޯނިފަހަރު ނިސްބަތުން ގިނަ ރަށެއް. މަސްވެރިކަމުގަ ހާއްސަކޮށް ކަންނެލި މަސްވެރިކަމުގަ ފާހަގަކޮށްލެވޭ ރަށެއް. އަނެއްކޮޅުން ޓޫރިޒަމް ނުވަތަ ފަތުރުވެރިކަން ފުޅާވަމުން އަންނަކަން ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. 3000ހާ މީހުން، ގާތްގަނޑަކަށް 3000އާ ކައިރި ކުރާވަރުގެ އާބާދީއެއް މިރަށުގަ ދިރިއުޅެމުން އެބަދޭ. އަޅުގަނޑާ އެކީގަ ކައުންސިލްގެ ރައީސް ރަޝާދު. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ހަމަ ރަށުގެ ކުޑަކޮށް ނަޒަރު ހިންގާލިއިރުގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު ކަންތައްތައް މި ހިއްސާކޮށްލީ. ރަނގަޅަށްތޯ އަޅުގަނޑަށް މި ފާހަގަ ކުރެވުނީ؟ ރަނގަޅު. ދެން އެންމެ ބޮޑު ދައްޗަކީ ހަމަ ބިމުގެ ދަތިކަން، ބޯހިޔާވަހިކަން. ދެން މިހާރު ގާތްގަނޑަކަށް 30 އަހަރަށްވުރެން ގިނަ، 38 އަހަރު ވަރު ވެދާނެ މި ގޯއްޗެއް ނުދޫކުރާތަން އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ވެސް އުމުރުން މަތިން ވެސް ބިމެއް ނެތް. އެހެންވީމަ ބިމުގެ ދަތިކަން މިހާރު ހަމަ މަހިބަދޫއަށް ދިމާވެފައި އެންމެ ބޮޑު ދަތިކަން. ދެން އެކަމާ ގުޅިގެން ތަރައްގީގެ މަސައްކަތްތައް ވެސް މި ހުންނަނީ މިހާރު ހުއްޓުން އަރާފަ. އެހެންވީމަ އެއީ އެންމެ މުހިއްމު ކަންތައް އިނގޭތޯ، ބިމުގެ ދަތިކަން. ކޮބާތޯ މިވަގުތަށް ބަލާއިރު އަޅުގަނޑަށް ހަމަ ކޮންމެސް ވަރަކަށް އެބަ ފާހަގަކުރެވޭ ޕްރޮޖެކްޓްތަކެއް ރަށުގަ ހިނގަމުން ދާތަން. ދެން އަނެއްކޮޅުން ހަމަ ނިމިފަ ހިދުމަތަށް ހުޅުވާލަންވެފަ ހުރި ބައެއް ކަންކަން ވެސް އެބަ ފާހަގަކުރެވޭ. ލަވަ، މިވަގުތު މި ސްކޫލްގެ އިމާރާތެއް ނިމިފަ ހަމަ ހުޅުވުމަށް ތައްޔާރުވެފަ. ދެން ބެންކު ހިދުމަތް، އާ އިމާރާތުގެ ހިދުމަތް ހަމަ ދިނުމަށް ތައްޔާރުވެފަ މި އޮތީ. އެ ދެން މިވަގުތު ނިމިފަ ހުރި ދެ މަސައްކަތް. ދެން ޕަވަރ ހައުސް އާ އިމާރާތުގެ މަސައްކަތް ހަމަ ވަރަށް ބާރަށް ކުރިއަށް އެބަ ދޭ. އެ ތިން ކަންތައް މިވަގުތު މިތާގަ އަނެއް ހިނގާފަ، ހިނގާ ނިމިފަ ބައެއް ކަންތައް. ދެން އިންޖީނުގެ މަސައްކަތް މިވަގުތު ކުރިއަށް ދަނީ. މިއާއެކީގަ މި ފަތުރުވެރިކަން މި އަރި އަތޮޅު އުތުރު ބުރި ވެސް އަދި ދެކުނު ބުރިއަކީ ވެސް މި ފަތުރުވެރިކަމަށް ވަރަށް ބޮޑަށް ހުޅުވާލެވިފަ މިއޮތީ. ނިސްބަތުން ހަމަ މަޑުމަޑުން ފަތުރުވެރިކަމުގެ ތެރެއަށް މި ފުޅާވަމުން އަންނަތަން އެބަ ފެނޭ. އެއާއެކީގަ އަޅުގަނޑު ހިތުން ހަމަ ވަޒީފާގެ އިތުރު ފުރުސަތުތައް ވެސް ހަމަ ފަހިވެގެން ދާނެ. ކިހާވަރަކަށް ފަތުރުވެރިކަން އެބަ ބާރަށް؟ މިހާރު މަހިބަދޫގަ އަށް ޓޫރިސްޓް ގެސްޓް ހައުސް އެބަހުރި. ދެން އިތުރަށް ވެސް ހަމަ އިމާރާތްތައް ކުރެވެމުން އެބަދޭ. ދެން ހަމަ ކުރިއަރަމުންދާ ސިނާއަތެއް ކަމަށް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ވަރަށް ރަނގަޅު މުސްތަޤްބަލެއް އެބައޮތް އެކަމުގަ. ދެން ހަމަ އެކަމާ ގުޅިގެން ވަޒީފާ ފުރުސަތު އިތުރުވެގެން ދާނެ. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ ހަމަ ކުރިއަރާނެ ސިނާއަތެއް އިނގޭތޯ މިރަށުގަ. މި ކުޅިވަރުގެ ވެސް ރަށެއް އެހެން. ލަވަ. ތަންކޮޅެއް ފަނޑުކޮށް މިދިޔަ. ދެން ވެދާނެ ފަހަރުގަ ކޮވިޑާ އެކީގަ މުޅި ރާއްޖޭގެ ޖުމްލަ ގޮތެއްގަ ފަނޑުކޮށް ކަންނޭނގެ މިދިޔަ. ލަވަ. އެހެނަސް ހަމަ މަހިބަދޫގެ ހަމަ ޒުވާނުން ހަމަ ކުޅިވަރުގެ މި ހަމަ މިތަން މި ކޮވިޑުގެ ހާލަތުގަ ވެސް ހަމަ އެ އޮންނަ އުސޫލާ މިންގަނޑުތަކުގެ މަތިން ހަމަ ކުޅިވަރު މުބާރާތްތަކާ ކަންކަން ހިންގަމުން ގެންގޮއްސަވާނެ. ދެން ރަނގަޅު ފެންވަރުގެ ދަނޑެއް އެބައޮތް ހެދިފަ. ދެން ލައިޓު އަދި މިވަގުތު ޖެހިފައެއް ނެތް. ދެން އެކުވެނީގަ ވެސް އެއް ދަނޑު ރަނގަޅު ފެންވަރުގެ އެބައޮތް. ދެން އެހެނަސް ދެން ހުރި ދަނޑުތަކަކީ މަރާމާތަށް ބޭނުންވެފަ ހުރި ދަނޑު. މި ރަށްރަށުގެ ރީތިކަން އެކި ރަށްރަށުގަ އެކި ސަބަބުތައް މި އޮންނަނީ އެ ރަށްރަށަށް ދަތުރު ކުރަން މަޖުބޫރު ކުރުވާ، މަޖުބޫރު ކުރާ މި ދެންނެވި މާނައަކީ އެ ރަށަށް ދާން ޝައުގުވެރިވާ ސަބަބުތަކެއް އެބަ ހުރޭ. ކޮންމެ ރަށެއްގެ ހާއްސަ ސިފަތަކެއް އެބައޮތް. މާލެއާ މާ ދުރެއް ނޫން މީކީއެއް. ދަތުރުކޮށްލާފަ އަންނަން ބަލާއިރު ހަމަ ހަފްތާ ބަންދުގަ އަންނަން ބަލާލި ކަމުގަ ވީނަމަވެސް ހަމަ ރަނގަޅު ދުރުމިނެއްގަ މިއޮތީ. ކޮބާ ކައުންސިލް ރައީސެއްގެ ހައިސިއްޔަތުން މިރަށަށް އެހެން ރަށްރަށުގެ މީހުން ހާއްސަ ގޮތެއްގަ، ފަތުރުވެރިން ނޫން، މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން މީހުން ދިވެހިންނަށް ބެލިކަމުގަ ވީނަމަވެސް މިރަށަށް އަންނަންވީ ސަބަބުތަކެއް އެބައޮތްބާ؟ ލައްބަ، ވަރަށް ބައިވަރު ސަބަބު އިނގޭތޯ. ފުރަތަމަ ކަމަކީ މަހިބަދޫ ރައްޔިތުންނަކީ މެހެމާންދާރީ އަދާކުރުމުގަ ވަރަށް ހަމަ ނަމޫނާ ދައްކާ. ވަރަށް ހަމަ މެހެމާނުން ބަލައިގަންނާނެ. ދެން އަދި އޭގެ އިތުރުން ހަމަ މި ރަށުގެ އެކި އެކި ޚިދުމަތްތަކާ މިކަންކަމުގަ ވެސް އެބަހުރި ހަމަ އިތުރަށް ޓޫރިސްޓު ނޫނަސް އެކި ރަށްތަކުން ބޭފުޅުން ޒިޔާރަތް ކުރުމަށް ހަމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ހުރި ސަބަބުތަކެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން މިކަންކަން އިނގޭތޯ. އަޅުގަނޑު ހިތުން ހަމަ ހަފްތާ ބަންދުގަ ކޮފީއެއް ބޯލަން ނޫނިއްޔާމު އޯވަރނައިޓެއް ހަދާލަން ހަމަ އަންނަ ރަނގަޅު ރަށެއް. ދެން އަޅުމެން ހާއްސަ ގޮތެއްގަ ކުޅިވަރުގެ ދާއިރާގަ މަސައްކަތް ކުރާ ވަރަށް ގިނަ ފަރާތްތަކުން ޒިޔާރަތް ކުރާ ވެސް ރަށެއް. އެއީ އެމީހުންގެ ވަރަށް ގިނަ ރައްޓެހިންތައް ވެސް މިރަށުގަ ތިބުމާ އެކީގަ ކުޅިވަރު ފެމިލީއަށް ނިސްބަތްވާ ވަރަށް ގިނަ ފަރާތްތައް ތިބުމާ އެކީގަ ދެން ފަތުރުވެރިކަމުގެ ސިނާއަތް ފުޅާވަމުން އަންނައިރުގަ ހަމަ އެ ވިސްނުމުން ވެސް ހަމަ ޖައްސާލަން ރަނގަޅު ހިސާބެއް. ހަމަ މަހިބަދޫއަށް އައިސް ކައިރި އެހެން ރަށްރަށަށް ވެސް ހަމަ އެއްދުވަހުގެ ދަތުރުތައް އިންތިޒާމް ކޮށްލައިގެން ހަމަ ޒިޔާރަތް ކޮށްލަން ރަނގަޅު ރަށެއްގެ ގޮތުގަ މި ފާހަގަ ކުރެވެނީ. އަޅުގަނޑު ދެން މި ދަތުރުގެ ތެރޭގަ މި ރަށުގަ ގާތްގަނޑަކަށް 3 ގަޑިއެއް ހާއިރު މި ހޭދަކޮށްލީ. ދެން ނަމަވެސް މީގެ ކުރީގަ މި ރަށަށް އާދެވިފަ ހުރި މީހެއްގެ ގޮތުން ހަމަ ފާހަގަކޮށްލާނީ ހަމަ ހަމަ ޒިޔާރަތްކޮށްލަން ހަމަ ކޮންމެސް އެއް ހަފްތާ ބަންދެއްގަ ހަމަ.